차오라 불리기도 하는 다과는 산차로 만들어진 녹차를 우려 마시는 작은 주전자의 형태를 말한다. 차를 마시는 방법은 차를 제조한 제다 방법에 따라 다르고 차를 마시는 응다의 방법에 따라 그 방법도 다양하다. 주로 녹차를 산차로 마시는 방법에 이용되는 차오는 그 크기가 작지만 작은 크기에도 다관의 기능은 물론 작가의 의도를 잘 드러내는 조형과 색감을 표현해야 하기에 큰 화병이나 조형 작품보다 더 까다롭고 빚어내기가 더 어렵다.